뭐야? 우리는 요거 불고기 샐러드. 불고기 샐러드랑 여기 뒤에 보면은 이거 맛있대. 얘가 맛있대. 원래 근데 피자집이라서 피자 먹어야 되는데, 그자? 피자는 배부를 것 같아. 여기서 먹으면. 카메라 먹겠지. 이거다. 오케이. 와, 엄청 따뜻하다. 안 뜨거운데. 왜냐면 여기 연기가 나잖아. 물에 찍어서 먹어. 네. 야, 진짜 푸짐하다. 그니까. 그지? 양이 엄청 많네. 맛있겠다. 주문 잘한 것 같아. 안 넣고 그냥 들어가? 섞으면 좀 저분하게 되지 옆으로 않을까? 이렇게 들어가. 그래라. 와, 야, 왜 이렇게 많아? 진짜 많다, 양그자. 다이어트 하는 사람들은 좋겠다. 이거 고기도 있고 양도 많고. 야, 니 이거 하나만 시켜 먹어도 되겠다. 그건 아니고. 섞어가지고 해봐. 아깝다, 흐트러뜨리기, 그자? 지금 찍고 있어? 와, 진짜 맛있어 보인다. 좀 더 토마토 소스가 많이 들어간 로제 파스타 맛인데?